បាទហើយជម្រាបសួរបងប្អូនទាំងអស់គ្នាហើយនឹងថ្ងៃនេះមកជួបខ្ញុំសាជាថ្មីហើយជាមួយខ្ញុំបាទ 07KX នឹងហើយបងប្អូនអស់គ្នាថ្ងៃនេះសូមចែកចំណេះដឹងមួយដែលតាក់ទងនឹងការធ្វើ style អសរនឹងហើយ style អសរនៅកម្មវិធី Khai Master ងាយងាយនឹងហើយវាអត់អីពិបាកទេកន្លែងហ្នឹងងាយមែនតើប៉ុន្តែ style អសរនេះវាអាស្រ័យលីលីចង់បង្កើតយើងបង្កើតវារបៀបម៉េចវាអាស្រ័យទៅលើបងប្អូនអស់គ្នាចង់បង្កើតប៉ុន្តែដែលខ្ញុំលើកយកមកនិយាយនេះគឺគ្រាន់តែចង់បង្ហាញពីរបៀបធ្វើ style អសរបន្តិចបន្តួចព្រោះបើសិនខ្ញុំប្រាប់ទាំងអស់វាតែរួចទេវាច្រើនហ្នឹងអញ្ចឹងខ្ញុំធ្វើអាមុនមុំដែលបងប្អូនអស់គ្នាអាចនឹងមើលបានហើយអាចនឹងយកទៅអនុវត្តខ្លួនឯងទៅថានឹងចង់បង្កើត style របៀបម៉េចស្រាប់តែបងប្អូនអស់គ្នាចង់ធ្វើអូខេហ្នឹងហើយកុំឲ្យខាតពេលវេលាយូរឥឡូវចាប់ផ្ដើមចូលមកហើយការធ្វើ style អក្សរនេះខ្ញុំនឹងធ្វើនៅតាមកម្មវិធី Khai Master បងប្អូនអស់គ្នាអូខេអញ្ចឹងបងប្អូនអស់គ្នាដែលគាត់ស្គាល់ពីកម្មវិធី Khai Master ហ្នឹងគាត់នឹងអាចយល់ហើយតែបងប្អូនខ្លះក៏អត់ស្គាល់ពីកម្មវិធី Khai Master ទេក៏អាចនឹងចូលមើលវីដេអូខ្ញុំខាងក្រោមនេះមកអូខេហើយនឹងយល់ហើយហ្នឹងហើយដើម្បីធ្វើ style អក្សរដំបូងយើងត្រូវតែយករូបភាពឯដាក់មួយសិនមកបងប្អូនអស់គ្នាចុចកន្លែងនេះណា Media នេះកន្លែងខ្ញុំគូសសនេះខ្ញុំនឹងធ្វើមួយមួយដើម្បីឲ្យបងប្អូនអស់គ្នាងាយយល់ណាហើយនឹងងាយធ្វើតាមខ្ញុំអត់ធ្វើលឿនទេបន្តមកបងប្អូនអស់គ្នាចុចយកកន្លែងហ្នឹងហើយយើងជ្រើសរើសរូបមួយមកខ្ញុំចូលយករូបកន្លែងនេះចាស់សារខ្ញុំទំលោតមកបន្តមកយករូបកន្លែងនេះបាទបើសិនអ្នកបងប្អូនអស់គ្នាអត់ចង់បានរូបបងប្អូនគ្នាចង់វាយផ្ទាំង Q ក៏បានដែរឥឡូវចុចលុបសិនបងប្អូនចុចចូលកន្លែងដែរមក Media បាទបន្តមកនេះចុចកន្លែង Background បាទហើយបន្តមកបងប្អូនគ្នាចង់បានពណ៌អីបងប្អូនគ្នាឥឡូវពណ៌អាស្រ័យលើបងប្អូនគ្នាចង់បានឬក៏រូបភាពស្រេចតែគេកំណត់ឲ្យយើងឥឡូវខ្ញុំចង់បានពណ៌ខ្មៅណាបាទបន្តមកចុចគ្រីនេះមកអូខេនេះនេះជាអង្វងដែលយើងចង់បានពណ៌នេះគេហៅថាផ្ទៃក្រោយពណ៌ខ្មៅណាអូខេបន្តមកបងប្អូនគ្នាចង់ឲ្យបានវែងចឹងណាបងប្អូនយកអូសមកអូសនេះមកអូខេបានវែងបាទហើយតមកខ្ញុំជិះគ្រីសមកបាទហើយសាក់ចុចចាក់មើលហ្នឹងហើយវានឹងចេញផ្ទាំងខ្មៅដែលសារយើងអត់បានធ្វើអីទេបន្តមកយើងបတ်វាហើយយើងនឹងចាប់ដើមធ្វើ style អក្សរបាទដើម្បីជិះ style អក្សរបងប្អូនអរគ្នាចុចយកកន្លែង layer ណានេះមកតមកយើងយកកន្លែង text កន្លែងតួអក្សរ T បងប្អូនអរគ្នានេះកន្លែងនេះណាចុចមកអូខេហើយកន្លែងនេះដែរគេឲ្យយើងវាយតួអក្សរបងប្អូនអរគ្នាចង់វាយតួអក្សរអីគេស្រេចតែបងប្អូនហើយដូចជាបងប្អូនត្រូវការវាយតួអក្សរលើរូបភាពខ្លួនឯងឬរូបវីដេអូរូបអីក៏ដោយឲ្យតែបងប្អូនអរគ្នាចង់វាយក៏ស្រេចតែគាត់ថាខ្ញុំចេញវីដេអូនេះគាត់តែចង់ប្រាប់ពីរបៀបធ្វើ style អក្សរដែលខ្ញុំបានដឹងអូខេដូចខ្ញុំចង់ធ្វើ style អក្សរនេះមួយតើណាឆានែលរបស់ខ្ញុំសូម 7KX អូខេតមកចុចអូខេតាមទៀតយើងចាប់ដើមចង់ប្រិចព្រោះមានធំបងប្អូនអរគ្នាគាត់ណែចុចនេះកន្លែងមុខព្រួយនេះមកចុចមកចុចទាញចេញមកប្រេងចេះរួមហ្នឹងណាឥឡូវចាក់ដាក់រិចប៉ុណ្ណេះទៅតោះមកបងប្អូនអរគ្នាចុចគ្រីសលើនេះមកឬក៏មិនបាច់ចុចគ្រីសបានណាចុចរើសយកពណ៌ឲ្យមកចុចចុចលើក្បៀសលើវាសិនក្បៀសមកពុបហើយចុចកន្លែងនេះកន្លែងនេះកន្លែងរើសពណ៌បាទបងប្អូនអរគ្នាចង់បានពណ៌អីអានេះកន្លែងកណ្ដាលនេះស្រេចតែបងប្អូនអរគ្នាចង់បានកម្រិតវាខ្ញុំប្រាប់ហេតុសិនចឹងណាឥឡូវខ្ញុំចង់យកពណ៌ក្រហមយើងបងប្អូនខ្ញុំក៏ចុចយកមកចុចមកហើយចាំមើលពេលនេះខ្ញុំចុចអាលើនេះអាកន្លែងនេះផ្លាស់ប្ដូរណានេះខ្ញុំមើលពណ៌ខៀវឃើញរបស់ខៀវអត់កន្លែងនេះចុចពណ៌ចុចលើពណ៌លឿងបបនេះវាផ្លាស់ប្ដូរចាំយកពណ៌ក្រហមបបវាទៅពណ៌ក្រហមអូខេចុចគ្រីសមកបាទឥឡូវពណ៌ក្រហមហើយបាទហើយចំហៀនទី1ក្នុងការធ្វើ style វាមាន3ចំណុចនេះណា in emission កន្លែងនេះណាទី2មក overall emission កន្លែងនេះទី3 out emission កន្លែងនេះបាទអញ្ចឹង3ចំណុចនេះជា style កន្លែង style ឲ្យវាហើយនឹង style តួអក្សរដែរកន្លែងនេះ a អក្សរ a ធំ a តូចអញ្ចឹងដំបូងយើងត្រូវរើសយក style អក្សរសិនតើយើងចង់បាន style អក្សររបៀបម៉េចអូខេឥឡូវចង់យកកន្លែងនេះមក style អក្សរបបនេះបងប្អូនវាកំណត់ឲ្យស្រេចហើយតើបងប្អូននេះចាំបាត់ style អក្សរអី style អក្សរនេះនេះវានឹងផ្លាស់ប្ដូរយើងមើលណាអក្សរនេះអក្ស
สันเลสันเลสจดเลือนนะวินุพลับดูดันนังยมจดยอดเลยนี่หมอปุ๊บเราจะกรีหมอปุ๊บนี่บางบทนี้สไตล์สโลเอ็กสรุมปากเอ็กเป็นไงอะไรคือเอ็กนึกมือเด้อบลัมบลัมคือเมื่อจุลเลยนี่มันมีจุดหลายอย่างได้เป็นไงบางบทนะยืนเซย์ได้กี่มือจุลออกมาได้อะไรยมกายกี่มือจุลจ้ะยมจุดไกลไกลสไตล์สโลทำไมหมอมาตัวมันจุดยอดนี้ใครจะมือจุลละน่าจะอัดยูโอเคดูสไตล์ทำไมยอดสอนนี้กันนะเนี่ยสอนอะไรเนี่ยคือมอนั่งหลายนั่งกินยูโรมีสไตล์อยู่ชั้นได้บางมุมเราคือจังเรอหลังยอดสไตล์ตัวนี้เนี่ยดึงตัวติดโอเคนั่งไงอันนี้กลายนี่คือกลายสไตล์สอนนะกลายเอเอนี่นะนั่งไงให้สิ่งจ่าเมื่อสั่นนี่กลายจ่าเวนนะจ่าเวนนาโฟวิจิวิดีโอเหมือนยูรูพีเลยนั่งไงไปได้ยินตามบันทึกสไตล์ยังปรุงในคลายไปหายคะแนนมั้งไปได้เยอะตามบันทึกสไตล์บางบทเราคะแนนกันเนี้ยเวียมีในปลายปรุงเลยนะคือไปได้ยังจับวิดเอาปุ๊บโอเคผลลัพธ์คือธรรมดาเอามีในปลายปรุงเลยยังสไตล์ดมบงได้ยังชูมังการบนยังติดตั้งเวียเสร็จทิ้งเวียยังได้จุดเลวเวสันจุดเลื่อนเลื่อนนั่งตัวจุดมาปุ๊บThis is style invent in animation นั่งไงกรมประกอบการนกการอ่านสองเลยยมอัดเสือเจดีไม่ยังจุดเลือดเบี้ยหม้อให้กลายได้จองปรับบ่งบอกตาชี้กันไหลได้เบี้ยพอเชิงหม้อนะนั่งไงดมเบี้ยวิมีดใบตีมุ้ยกันไหลได้เบี้ยพอเชิงหม้อตีปีกันไหลได้เบี้ยเธอสกามาเพียบตีใบกันไหลแบบมันจับในตัวสอแล้วตีมุ้ยจุดการเลยนี่หม้อปุ๊บนี่จะตัวสอได้ยิงเอายิงเฉลยให้ยิงกูเฉลยตัวสอไหมนะดัดดมนางไอ้สกามาเพียววิได้เวียกาจเจมาตะบงให้ยิงจุดยอดเฟกปุ๊บนี่จังไปได้เวียเจงตัวสอตะบงเวียเจงมากคือโหลดเจงอย่ามองอุทานะยิงจุดฉัดดับได้จุดมาปุ๊บผลับแหมเวียเจงมองจังอ่ะเจงมองผลับโอเคตอนอะไรจังดูสไตล์ปีโหลดเจอกระไรได้มั้งนะกระไรอันตะบงจองเจงเล็กขนาดไอ้เล็กขนาดสลิดเรดจะจะตัวซอต่างมอสลิดเล็กสลิดอัพสลิดดาวน์บอเบิลขลุ่นบอเบิลสลับบอเบิลชเวนที่แบบเดินจะกระอมนั่นไงไอซีซอนเดอร์บอมโอนอะไรจองมาแบบเวจเจงจิตตัวซอมาหรือแบบมาอยู่เมียนชราดนะบอมโอนอะไรเนี้ยคายมิสเตอร์เวียนั่นไงอันนี้จะสไตล์ซอได้เจงมาลำบงโอเคนั่งไงนั่งวิมีนจะได้มันแต่อะไรต่างอ๋อนั่งคือสายใจบอกโอดอกในจังบาลระเบียบมาตายได้บอกโอในจังบาลนะนั่งไงก็บุญย้อมอะไรยิ่งย้อนนั่นนะคอนเวิร์ตอะไรนี่นะจีนมาโอเคจังนี่จับมือเป็นมาตาสไตล์วิจัยมาตบงไหมตีแกจังมีในทางสไตล์วิจัยมาตบงคือรถจูขเนียสรถจูขเนียนะปลื้ดโอเคបន្តមកគឺយើងចង់ទៅធ្វើសកម្មភាពពេលបន្តទៅវាចេញមកវាចេញមកពុបវាអត់មានធ្វើសកម្មភាពទេអញ្ចឹងចង់ឲ្យបានវាធ្វើសកម្មភាពវាចេញមកពុបហើយវាធ្វើសកម្មភាពអីគេអញ្ចឹងចុចលើវាសារជាថ្មីមកចុចពុបមកហើយយើងបដូរអាហ្នឹងសកម្មភាពទី1ណាកន្លែង invent in connection ណាអញ្ចឹងសកម្មភាពទី2កន្លែងនេះអីគេ overall connection ចុចកន្លែងហ្នឹងមកណាអាកដាលនេះណាចេញពុបនេះតែយើងបន្តពីវាចេញមកចេញសកម្មភាពហើយចង់ឲ្យវាធ្វើសកម្មភាពអីទៀតយើងចុចមកទី2មកបើអានេះលោតផ្លផ្លែតនេះគឺសកម្មភាពវាទី2ណាលោតផ្លផ្លែតទី3ញ័រអានេះបើសិនតែយើងប្រៀបធៀបនឹងការកាត់តបែបវីដេអូផ្លេងរីមិចយើងដាក់ត្រូវហ្មងអូខេអានេះសកម្មភាពលោតផ្លផ្លែតអានេះកញ្ចាយពីតូចទៅធំហើយញ័រអានេះរីកអានេះរីងផ្លត់ជាងអង្គើអង្គើមកញ័រហ្នឹងហើយវាច្រើនដល់អញ្ចឹងវាអាស្រ័យលើបងប្អូនអ្នកនេះចង់បងប្អូនអ្នកនេះចង់របៀបម៉េចក៏អាស្រ័យលើបងប្អូនអ្នកនេះចង់ទៅណាហើយចំពោះខ្ញុំឥឡូវខ្ញុំសូមដាក់អានេះទៅអង្គើអង្គើបន្តិចបន្តិចទៅណាកន្លែងនេះចាស់ឥឡូវអញ្ចឹងយើងទុកលងតាគ្រីសវាមកអូខេហើយអញ្ចឹងបន្តមកយើងចាក់មើលដំបងទៅវាចេញដំបងចេញរបៀបម៉េចពឹបនេះពេលវាចេញមកវាចេញលក្ខណៈរត់អសរជួគ្នាបន្តមកវាធ្វើសកម្មភាពអង្គើអង្គើនេះអង្គើអង្គើហ្នឹងសកម្មភាពរបស់វាអញ្ចឹង
บันทอปีสกามาเพียบเวจังมาพอชังมาปบหายเวียงเกินเกินจังยังจังเวบัดเวียงไปเวจังเวียงนี่นะอันนี้แหละขณะบัดแหละขณะพลับนะพลับไงพลับยอมมองจังเวียงยังจังตายยังเวบัดแหละขณะบัดเล้าอย่างยังจังเวียงให้เนี่ยอากาศยังตั้งหายจังสัญญาณกระหอบเจ๊เขยเนี่ยนี่อันนี้จังกระหอบตัวปีอันนี้กระไรยังตะวันตั้งตอนจังตีจังจังกระไรนั่งมาไปเวียบัดเวียงไม่จังเวียบัดระเบียบสับตัวเองและขณะลดซ้ำอันนี้บัดและขณะลดซ้ำๆได้เรื่องเลื่อนอันนี้ลดซ้ำๆรถตัวสวยไหนนี่รถบางเลยอันนี้ลดซ้ำๆรถตัวกระน้องอันนี้พลับอันนี้รวมอยู่ขนมอันนี้ริจิงกรายแล้วยังเธอสไนเวอร์ริจิงกรายลดนั่งใช่ไหมนั่งไงยังจะสไนเวอร์ใบจ่ายแล้วโอเคต่อจังตีมวยสไตล์ตีมวยคือเวอร์สอร์ดช่วงนี้สไตล์ตีปีวิญญาณให้นางสไตล์ตีใบคือเวอร์ปริรูมบัตรแล้วยังจะเมื่อไหร่สไตล์ตีมวยรถรูมอสอร์โจสไตล์ตีปีเกอร์สไตล์ตีใบอสอร์ริบัตรนั่งไงนั่งให้บางคนนักเนี่ยให้สไตล์อสอร์ยมก็รับประทับบางคนปีจันทร์ปันนังเต้ให้ดำเนินจานเต้ได้บางคนเนี่ยสไตล์แต่บางคนเนี่ยจังเพื่อให้อันนี้จะสไตล์สอบไปเฉินได้ยำดับเตียงบอกทำไมนั่งจังไอ้บองโบนักเรียนงี้เมื่อดิฉันเดี๋ยวบองโบนักเรียนจังดับสไตล์สอบไปเฉินประหารเชื่อมันดับเตียงสอบทำไมดิให้จะดับรูปผิวคนไอ้หรือก็รูปผิวไอ้มวยนำไปเหม็นบอดจำเรียงไอ้เจ้านะแต่ทางไหนยังได้คือยำมันตอนบางหายเตะดาบัสนักยำนายนอนหลายนังเตี้ยวิจูวิจารณ์ไอ้เจ้ายำจังเธอใบเบลกันละคลายวิดโอคลายนั่งไงก็ดำไปกับไอ้บางคนเอาคะแนนแบบบ้านตามด้านคือไอ้มือเติมมาแวะเติ้ลให้ชี้แจงท่าบางคนเอาคะแนนกอดเชียร์แจไอ้กิจจะผ่อนใบจ้ะนะยังผ่อนใบไปเติ้ลย่อไปเติ้ลประกาศเลยรูปบางคนเอาคะแนนเติ้ลรูปแล้วก็เอาไว้เดี๋ยวบางคนเอาคะแนนจังด่างนั่งไงอาศัยเลยบางคนเอาคะแนนเติ้ลนั่งไงให้วิดเอานี่บาสเนี่ยบางคนอัดยลเราเกิดทางประกาศปั่นนั่งใครไปยมมันทบบ้านโอเคก็ไอ้คอมมันสัวมาขังกล่าวมาให้ขยำมันเทอร์วิดเอามันต่อติดเตยเรื่อยๆผู้ไอ้การมาทีนี้ขยำปรามาอยู่แต่หายไปมันชนะไม่ดังตอนจังยำดังชนะได้นกากัดต่อให้ยำเทอร์บอมบิสานไปเฉยนายจังภาษาละบองปอนออกขยำมือตำมาดองปีดองอัดยลก็สบายยี่โรคนั่นเองแต่บัสบายยี่โรคเหมือนบ้านก็คอมมันสัวมาขังกล่าวมาขยำนกปรามภาษาแต่บาสันเลยคุณยอมปรับแต่มาดองอีกอ๋อน้องมามองสงสัยเป็นตอนอ๋อของบ่มบ่นออกเนี่ยสาววิจารณ์เป็นสไตล์รถสไตล์โหลดสไตล์พลับพลัดโดยบ่มบ่นออกเนี่ยเมื่อกระหายเตาบักเก้นะนั่นไงก็ทัวร์ตามนั่งได้นะกว่าทางเบียร์ปราบไปเรียยู่หายนั่งทัวร์ไอ้จิตจารณ์แต่บาสันเลยคุณยอมทัวร์วิดเอาจานมกหันมาปรับแต่มาวิดเอานั่นอ่ะบางคนเนี่ยอาจนั่งแบบบ้าอยู่แล้วสาวิเชิญไปเตะจับจวบจังยมประกาศมวยดำหนักมาดองมวยดำหนักมาดองดำใบใหญ่บางคนเนี่ยเจ็บมาดองมาแหวะดองมาแหวะจังไปได้บางคนเนี่ยจังเจ็บวีอ้อยประกาศเจ็บจานบางคนเนี่ยตามด่าเตะจุดสับสกราใหญ่ขนมวิดโอบางยมจังนะให้จุดรุกคนดังเตะดำใบตามด่าวิดโอทำไมไปได้ยมบังฮอปปีระเบียบกัดต่อการมาสเตอร์นั่งใครมาสเตอร์นั่งบางคนเอาคะแนนดังแจกจานให้ดังฉบับวิวีให้ไปเชียร์ไปเซ็นนั่งคือบางคนก่อนตาคอมเมนต์มาย้ำดังทัวร์ไอ้ตามดองดังไปไอ้บางคนเอาคะแนนกับไอ้ชงเอาเชิญให้ดังฉับยลให้บางคนเอาคะแนนเชิญดังตามด่านไปคละไปดังย้ำปลาตะโบงนั่งก็ย้ำประบาดได้ประบาดในการตามด่านเลยวิวให้ไปสาวด้วยจังบางคนเอาคะแนนจังดังไอ้มือนั่งก่อนคอมเมนต์มาย้ำดังทัวร์ปรับบางคนเอาคะแนนมองมาจำเตยตามด่านนี่ดิงอมาถาดไปบริบบางคนออกเนี่ยโอเคให้วิดีโอนี่ผมกดทาวิวได้ให้ดอกบุญในตีหายงอมอัดจังตลอดเธอวิดีโออยู่ๆเด้อแล้วส้มนี่ใช่บางองค์ละก็ดักทำไมนะก็ดังนะจังดักย่อตัวซอดักเลยรูปพิมพ์มวยอันนั้นยังลุกแตงขมาเจ้าจุดขมาปุ๊บมันตัดหายแล้วมึงจุดยังไงดีมั้งดักเลยรูปพิมพ์มวยยังเทเลื่อนๆแบบนี้พวกวิวได้หายนี่จะรูปพิมพ์ได้ยังเจริญนี่ไงคือวิ่งตะบงยอดเมียซอเลยวิ่งยังรูปพีบไม่ได้รูปพีบบานแน่นะอู่ดอกหอยยานั่งจะรูปพีบบองโอนเลยจ้าอู่ดอกหอยรูปพีบบานแน่ให้บองโอนก่อนเสียซอมาจุดไล่เลยเยอะไหนมาเนี่ยไล่ได้มาให้เดี๋ยวเสียซอเต้
นั่งไงคือระเบียบสไตล์ดึกขยมแบบบางคนออกเนียนจังระเบียบสไตล์เวลาไหนนั่งสมเธอเลื่อนแต่สถานะมันจังไอ้บางคนออกเนียขาดไปเรียจมูกดึกขยมอยู่ไปเด้ปุ๋ยไปเรียบางคนมาอยู่เมืองลายฉันนั่งไงไอ้สไตล์นั่งก็สไตล์แต่บางคนออกเนียนจังทัวร์ได้นั่งไงยมสมเธอเลื่อนเลื่อนจะหายหายลำไปนั่งไงสมบางคนน่าจะกอดใจหายกอดหายเย็ดทนตอนการเมื่อดาสานดาวีตาได้ตาได้ไปแต่บางคนยังคลักก็อดแช่เราไปก็อดแช่ตัวยมยัยแฮดๆก็ดังได้จังสมาชีสไลบางคนอาจจะกอดแช่คลาให้กอดยลให้ก่อนนั่งทุ่นจะสารได้ยืมปรับแต่ได้แต่ได้นั่งไงจังนั่งไงยมก่อนจะปรับจะโกจะโกเด้ให้บางคนคลาทั้งก็แบบให้จีบานจังบานตัวซอให้เจ็ดได้จีเพลงเด็ดให้นะให้ยมน้องพิจิยมาทเวอร์บิดเอากราวจะจับป่วยจะสารแต่วิดีโอนี้วิวได้ให้บัสดาขยมปรับพวกน้องเตี้ยบการได้ยูดีได้นั่งยำนั่งปรับปีวิดีโอทัวร์ระเบียบนี่ไปหน่อยแล้วก็ด่ารูปเยอะให้ด่าจำเรียงด่าไอจีเพลงสไตล์ซอรูปเพียวไอสไตล์บางคนนะโอเคให้วิดีโอนี้มันกระทำปันหลังให้วิวได้ให้ให้คอมเพล็กซ์นั่นดำไปแต่ตัวบานวิดีโอทำไมเตี้ยให้บานมุนเกย์นั่งบางคนช่วยสับสกายด้วยภาษาขมายหาชิวนะโอเคให้นั่งรุกกันดังมวยเตอร์ลายมวยเตอร์โอเคบางคนเนี่ยคนฉลาดเดบานตามด่านในวิดีโอดอจอบคนฉลาดบายบายชีวิตเรียนออกเนี่ย